నీటి మనసు కవితా సంపుటిలోని 'నీటి భాష' కవితా ఖండిక. రచన నందిని సిద్ధారెడ్డి. పఠనం రవీంద్రసూరి నామాల. కవితా శీర్షిక మరొక్కసారి. నీటి భాష. నీళ్లు లేవు, అలలేవి, కలతపడ్డ చెరువు ఒంటరి, కాలుతున్న కాష్టం ఒంటరి, కన్ను పొడుచుకున్నా చేను కనపడదు, మనిషి ఇటు రాడు. పిట్టల్ని ఎగురనిచ్చారా, ఏం మిగిల్చారని? పాడుచూపుల మధ్య ముళ్ళతోవల నడుమ చెరువొడ్డు గుర్తించారా? సాగనంపుతో మా అవ్వ మీదపడి ఏడ్చిందిక్కడ, కన్నీళ్ళైనా మిగలనిచ్చారా? భూమికి తడి లేదు, గుండెకు తడి లేదు, మాట తడి ఏమైంది? పారుతున్న కాల్వలోకి వంగి చూసిన, కాల్వ నీళ్లలో కత్తులు కడిగిన రక్తం పలకరించింది. మాట రెండంచుల కత్తి, ఎటైనా తెగుతుంది. కత్తితో నీటిని కోయగలరా? నీటి కోసం కలగంటున్న భూమి నుంచి మాట్లాడుతున్నా. నీటి భాష నాది. రక్తాన్నేమి, రాజకీయాన్నేమి, నీరు దేన్నైనా కడుగుతుంది. రక్తాన్నేమి, రాజకీయాన్నేమి, నీరు దేన్నైనా కడుగుతుంది. రచన నందిని సిద్ధారెడ్డి. ఇలాంటి మంచి కవిత్వం అందించడానికే అక్షర క్షేత్రం వచ్చింది. ప్లీజ్ డూ సబ్స్క్రైబ్ ఆర్ఎస్ అక్షర క్షేత్రం. మన కవిత్వం మన ఛానల్.